ยันนี่ล่ะเป็นเลยแก้มีเอามายันเอากูยอกเนี่ยจ้าล่ะทีเปียปลุงซีนี้ว่าถั่วยีตองชูดัดจันโนธุรีดีกูซีเยลุซีเยมาไม่ติมันตีไล่ตาตอทอกกูไม่ตีเราจันโนธุปี่ตัวแล้วไม่ติอะเย็นโนอ่ะกองๆเดียวแล้วไม่ติทำไมอะเย็นอคุกิซูอ่ะนี่จันอะเย็นซูอ่ะมาอะเย็นซูอ่ะฉิจุด้วยเฉยๆอะเย็นซูอ่ะดิตูรู้บ่ามาไม่ติมั้ยดิตูรู้ไม่ติจองปี่ตูไม่ติเสียอ๋อต่อเลยนะอีกูโซราอะปอกดิไปผอกทาดิฮะยายๆๆๆกูเลยกูเลยไอ้ดอกอะยินอซูยะไอ้อะยินซูอะเนี่ยอะจีซงเดียวฉิเดติล่ะจ้องเสยดายีนี่ไอ้จ้องเสยดายีอ่ะมิ่นตีตัวไม้ดิบ่ามาไม่ตีเว้ยตอเลยติล่ะมิ่นตีดิตะอาเว้ยขัดติเว้ยตัวอ่ะจนเราหาดิอกุจุ๊งๆๆๆบ่ตัวดีเซลซีเนี่ยไอ้ดีเซลซีรุฑัชสีมอเตอร์ก็เอหมองเนี่ยออกเดนโนฑัชสีรุไอ้เราไงๆมีทุ่นเนี่ยยินนานซีรุตัวไอ้ตวินเนี่ยนี่ถั่วเดยินนานเราอังกฤษโซ่ fossil fuel ขอเลยเราอะยินน้องอ่ะปินเลยจ้ําเนี่ยออกมายောက်ไปแล้วไอ้หาดิอ่ะพี่ๆเนี่ยปินเลยดิญาติปล้องตัวไปเรากุ้มเยบ่ยောက်ล่ะนี่ตําหมองยาตัวดิคยุกุนนี่บาริอ่ะไอ้หลุปี้ไปแล้วมาอะห่ายินนันผิดล่ะล่ะไอ้หลุนี่ตําหมองยาผิดล่ะดิไอ้ยินนันเนี่ยเราอะต้องอยู่รู้สิไอ้อมวยดิไอ้อ่ะอะจ้วงจันเนี่ยเราตบาวะปองจินโถไถไก่ไอ้ยกจ้วงหลองตาขอเลยเราจั่นโนปี้ยงโนအဲ့ဒီကနေပြီးဇီဝလောင်စာလို့ခေါ်တယ်ဘိုင်အိုဒီဇယ်ကျတော့သဘာဝပတ်ဝန်းကျင်ထိခိုက်မှုနည်းတယ်ဒါမဲ့ကုန်ကျစရိတ်သိကြီးတယ်အဲ့ဒါတွေကလည်းကဘာပေါ်မှာဆန်းတက်တော့သူကလည်းဘယ်ဟာကြားလာမှမသိဘူးသီးလားကျက်စုပင်ချတော့ဒီခမရတို့ဒီထက်ကျက်စုမျိုးမဟုတ်ဘူးနော်တနင်္ဂနွေလုံးဆိုင်တဲ့ကျက်စုကျက်စုကမျိုးမျိုးရှိတယ်သူဘယ်မျိုးမှလည်းမသိဘူးဘယ်နာကြားလာခဲ့မှလည်းမသိဘူးဒါမဲ့သူကခက်တိတူပဲကျက်စုစွာခမားတို့တည်ရတယ်အမျိုးမျိုးရှိရဘယ်မျိုးဆံမှာလဲသူတရားမသိဘူးဟောနောက်ပြီးတော့ခမားတို့ရမယ်ရှမ်းပြည်ဘက်မှာဆိုလိန်မော်တို့ပန်းတီတို့ဆိုင်ဖြစ်တယ်မြန်မာပြည်လက်ကမ်းမှုခမားတို့ဘက်ကိုတည်ရပင်ဆိုင်ဖြစ်တယ်ဒူးရင်တီတို့ဘာလို့ဆိုအောက်ပြည်မှာဆိုင်ဖြစ်တယ်ဒီမှာဆိုင်လို့မရအောင်သူတည်တာသူဆံမှာသူကတော့မဟုတ်ဘူးကျက်စုပင်ဟိုးပူတော်ကောင်တွေဟိုးအောက်ကကော်တောင်းဒီဆိုင်ခိုင်းတာအကုန်ဆိုင်ပဲကျွန်တော်လေကြောက်တော့ဆိုင်ရတာပေါ့ကျွန်တော်လေမြန်မာပြည်နဲ့ရောက်တော့နေရတကောင်မှကျက်စုတွေ့ရတယ်ဟာနောက်ပြီးအဲ့ဒီကျက်စုပင်ကိုဘယ်လိုအစီထုတ်ရမလဲအားလည်းသူမသိဘူးအဲ့ဒီကျက်စုပင်ကိုရင့်မှရင့်ပြီးမှခူးပြီးမှအစီထုတ်ရမှာလားမှဲ့မှခူးရမှာလားဒါမှမဟုတ်တွေ့ကြပြီးချောင်းမှခူးမှအစီပိုးထွက်မှာလားအဲ့ဒါသူမသိဘူးကျွန်တော်လည်းမသိဘူးမိုက်တယ်ဟုတ်နောက်ပြီးတော့အဲ့စီကိုစီထုတ်လို့ရှင်နေလမ်းပြီးထုတ်ရမှာလားပြုတ်ပြီးမှစီကျဲမှာလားအဲ့ဒါလည်းမသိဘူးသူလည်းမသိဘူးခတ်တည်ပြီးပဲတိုက်စီပဲဟောအဲ့ဒီအစီရလို့ရှင်လည်းချက်ချင်းတွင်းနေရင်တန်းဟိုကျွန်တော်တို့လေမြန်နဲ့ထည့်မောင်းလိုက်လို့မရဘူးခင်ဗျားတို့အဲ့ဒီတွင်းနေရင်တန်းဆွဲထုတ်လိုက်ပြီးလေမြန်နဲ့ထည့်ပြီးမောင်းနေလေရင်စီးကြည့်ပါလားဘုံနဲ့ပြုတ်ကြောက်မှာပေါ့အဲ့လိုစီကိုဘလို့ပြန်တတ်စင်ရမလဲအဲ့ဒီအချိန်မှာဂျပန်ပြည်မှာကိုဆန်းသက်တော့သူအဲ့ဒီအချိန်မှာစိုက်စေလုပ်ခဲ့အချိန်မှာဂျပန်ပြည်မှာတောင်ဆန်းသက်တော့ကျွန်တော်တို့အများကြီးတူတဲ့နိုင်ငံတော့ကျက်စုကိုဘလို့ပြန်တန့်စင်ရမလဲဆန်းသက်တော့တက်ခွဲကမှဆန်းသက်တော့သူကစိုက်စီပဲခက်တီတီပဲချော့ဟာအားငယ်ပြူအဲ့ဒီကာလာလေးမြောက်လီတီမှာလာတယ်ပြူဟာအဲ့လူကြီးကခိုင်းထောက်ဒီနားမှာအဲ့ဒီမှာကျက်စုပင်ဟိုင်းနားမှာကြိတ်တဲ့ဆက်ဟောဒီပြဘေးမှာအင်ဂျင်ချထားလားချထားပြီအဲ့အင်ဂျင်နီယာတွေအဲ့ကျက်စုပင်လေးဒီလေးတွေခုအဲ့ကြိတ်တဲ့ဆက်ထဲထက်ကျွိကျွိကျွိနဲ့ကြိတ်ကြိတ်ပြီးရတာလေအကြီးလေးကိုလေခွက်ကလေးနဲ့ခံခံပြီးလေအင်ဂျင်စီတိုင်းကြီးအဖုံးကိုဖွင့်ဖွင့်ပြီးလုံးထက်ဆက်နှူးမယ်လေလို့ဟောပြီးကြအဲ့တီဗီကြည့်နေနေဟာမိုက်တွေကွာလို့က
จนว่าอินจิเนียมาไออินจิอินจิเนียเนี่ยบ้องยาตัวลุกขึ้นละตัวพี่อายุที่ลูกคู่ที่ลูกเทบ้ามามาตั้งเสมาเนี่ยดีได้เช็ดดาบิวราพี่อาบีเคมีเคเนี่ยโยราบ้ามาไปดีได้สีได้ยีเดลาวเทนู้นแม่เลวอมเจตีเลยอมเจอินจิเนียวมันโน้บูลอายุเลยเป็นลมอ่ะมันดูบุหรี่งับบ่อเลยเลยเอาใจเล่นอยู่ทั่วทั้งๆเนี่ยเล่นอยู่ที่เบี้ยที่ลูกพี่ล่ะที่ลูกจีปูพี่เนี่ยเขาเลือดดีล่ะอินยันรู้ตัวเลยฮะรู้ตัวเลยฮะเราจีโน่อะไรทีวีจีไลทีวีอ่ะจีโน่เนี่ยอินยันเนี่ยบอกเลยมาเนี่ยมาเชิดอะไรบอกเลยมาจีจีไลทีวีจีไลทีนักกูตะคุกรอมาเนี่ยดีบนละมาไปคุยมาละทีวีไปคุยมาละไม่ดีจีฮู้จีนี่รู้สิเดียวอันนี้อินจิเนียร์จันทร์ติชัดจีมาจันทร์เนี่ยสมุทรกตัวอัดดูดเด็ดเด็ดเกจิมพี่ฮะโอ้ที่กองยี่ห้อละบ่โตไลต้ากับพ่อผมมาพอดีนี่เป็นยังที่กองอิงกาจูตัวเด่นทารามดีบ่จันทร์โอ้กันอันเดียวกันเนาะตลาดจ้าโรเจ้าอาเซียสมุทรกุฎอาเซียกุฎว่าจะอะไรก็ยาวแล้วฮะเฮ้ยเอาอยู่ถ้าสมาดูได้ดีใจต้องขอตัวมีกว่าลูกโตไล่ด่าลูกกระเพาะมามาปอดีนี่เป็นยังมีเป็นลูกตุ้ยสีได้ด่าลูกมีอะไรเนี่ยทีวีมาเปียกตัวมีหมดละเฮ้ยเอาดีมีเปียกตัวละกว่าเลื่อนเลี้ยกว่าเจ้าสุดที่ลูกคู่สี่เจ้จริงจริงเนี่ยเทมังเปียงาบลูมามาพี่นั่งที่นั่นมีลูกเปียกตัวโตไล่ด่าตั้งเฮียงาเนี่ยบอกว่าเต็มบีบองตัวโอ้ตั้งยี่ยาเลยลุลุลีบาร์ไอ้ลุยมาลากันนี่ยลุเรียอินเจนซีใจกูแต่ช้างช้างบีกีสอทลายด่าไอ้อภูมิบาร์เด็กกับบ้านเนี่ยมาเสพสาวเดียวหัวมาดีเลยดีไอ้พี่เทวีด่าจันโอคิงเงยยัวก็ไม่ชื่อมีอาพี่ว่าไหมจันโอรู้ว่าดีอภูวันรู้ว่าอกูยาจันโอรู้ว่าดีอภูพี่ยาเนาะจันโอรู้ว่าดีเป็นยาเป็นดีญาตันเตียเลยดิล่ะจนจ้าล่ะออบิเจรู้สุแล้วเงงๆเรียกญาตะอาญาล่ะโหอกุโลนวยาดิเป้ยแห่ส่วนติล่ะโหบาเลยอเมยะนี่จนเราอกุกิโลยินเจ้ไล่มาตินนั้นไปสิดีบ่าวโหบลุกองแม่ยั่วไอ้มาซ่อล้นลงมาทิ้งกินลงพุ่งจ้องปู่ล่ะตั้วพุ่งจ้องสาตัดสิกินเลยหมดดูมาทิ้งกินไหนฮ่อเดี๋ยวพ่อพูดเลยมาดูบ่าวจะน้อยอย่าพูดยี่อ่ะต่อโซบาร์เลยไปรู้ซัวจะซาตานเด่นนะให้กาวนี่ลาเกฮ่าพยากะแบงกะโอกาตาบาลีมาไม่ดีบ่าวอย่าอกุ้งเด่นนะเว้ยตลาดลุงอย่าจะน้อยเนี่ยไปเล่าเลยมาเลยดีละพูดยี่หูไปเลยเนี่ยข้าจะเรียกคนลุงทบีดอะไรเว้ยฮ่าพูดยี่อ่ะเต้ลุงมาไม่ได้ตะละละเลยจอกจอกพุ่งนี่อ่ะแฮกกองนี่ลาแกจ้ะฮะขอบาผิดลูกนี่ลาแกสามวยขึ้นมั้ยฮะตีบิงาตีนท้าละอยู่ขึ้นมั้ยเอขึ้นลูกผีไหนเนี่ยกองนี่จันเนตะละลูกไอ้เปลี่ยนซ้อรอฮ้อมาผีไหนเนี่ยกองเราจ้องพุ่งเนี่ยดินอกตะละนี่ฮะตีบิพุ่งนี่ตื่นไปเนี่ยฮะอาลงเนี่ยอเหมียวอยู่ว่าจนเราตะคู่เลยยาเลยอิติปิโตบกวะอรันตมันตมุโตไอ้กงโนเวยยาอะดอกอตู่ทุ้งหมดลูกไอ้ตัวမျိုးเว้ยอ่ะจานาตูติเว้ยพญากัตติโอปังกันเนี่ยโอกาสาเราไม่เอาหาทุกข์เว้ยปยัตนาเว้ยห้อมบะเกกูชิดเดกูชิดတော့ปรมาเมฆุนជីไล่เดตันกองน่ะพี่ห้องโอบีเจกูย่าถ่าละตะบုတ်เทย่าละไอ้กုံโนเว้ยย่าတော့ไอ้กုံโนเนี่ยเว้ยกွติย่าย่าเมฆุนជីไล่တော့กုံโนบะนะป้าชิดณีเดฮะป่ายมีกูย่าถ่าเรนบะนะป้าชิมันไม่ดีทำไมพับยี่ลูกย่าได้เลยก็กูยีได้มาบ่ฮอบิเจยีได้อีดีปีโตปะกาวะนี่ต่างหากหรอป้ายะทำไมกัดดิเลยยีเลยกุ้งนอหลีเซงงาบ้างาถ้าเราไม่จับกูกูไปเอาเลยดีละอันนี้ฮอบิเจพีเลยแต่เมียน่ารู้พีเลยเมื่อสัปดาห์ที่เอ็มแดงกูจีนอยู่ไปกองมาดิเมื่อสัปดาห์ที่กุ้งนอเมียกูเนี่ยเอมตันเมียเปียนลงมาดิเมษวาพยาอีกုံบုံกုံดอเมียกูจนุตุเกตุตามันปุถุชนเมียต้ายดาจิงก็ไม่ซ้อนตาบาฮ่าๆอเปียจ่าละดิล่ะ
ไอ้อภงป่าเนี่ยก็กาบาเนี่ยมาเสร็จไม่ทาวเดี๋ยวโหกูบ้านลูกพี่เนี่ยก็มันเงยจําไปปุ๊บลุกดิล่ะฉะเอาไปดิพี่เอาซุ่งจะมากูตีดาอิติปิโตตะอิติปิโตบะกว่าอรันตมันตะหูเลยสาธิเสียจะเมญนาลงผ่าโหเตเมญนาอีดองยีทาละงามะเทมาปะนะปะตะตะลุ่มมาบ่าวทุติยาบุ ฮะกังกงที่เดียวไม่เป็นไรกงโง่เนี่ยมันเลือดดีอะไรหายอดีตไปกูยีบ่าวฮะกูเจ็ดอะกูตียาอะไรเนาะบาดเดียวทำไมอะไรหายอดีตไปตีวิทำไมเอาไปยืนเนี่ยไม่น่าผิดเลยมันตีดำตีดำตีดำไปไหมยาแท้ๆเยอะละเอ๊ะบาลีสุอะไรหางโง่เต็มหมดที่เดียวละกอง บาสกาที่เดินลักกองไซอีแต่งเดินลักกองเอี๊ยตะกาเป่าเดินลักกองยี่กัทฮาลิชิบาดีอะไรฮันกูอันเนปปอร์เนี่ยพิวนี่ยี่ดีขายยี่ดูอันนี้บอลเนี่ยพิวนี่ยี่ดีขายยี่บาดีอะไรฮันกูอ่ะชกอ่ะอะไรฮันกูเบรดยี่ดีขายยี่ดูอ่ะชกอ่ะอะไรฮันกูทั้งหลายยี่ดีขายยี่บาดีอะไรฮันกูทุกอย่างตรงยี่ดามาฮ่าบูจีจีฮ่าอิชิบาดูงอ่าวยี่ฮ่าฮ่าเวียดนามเนี่ยนะเซม่า เอราคูแต่งยองกาลุงเดียญาจีอบิเจญาวาดนาลิปาราตีละอันนี้ลูกแต่งยองกาลุงเช่นเนี่ยแต่งกาลุงมัดดาเพนเนี่ยแต่เชียงสองเนี่ยญาจีอันเดียวจ้าลุงญาจีเฮียญาเนี่ยอบิเจรุงงานจับกันปรมาจารย์ดุริยาสันปีจ้าวปีญาอิชิมัดดาบิบัลละมัดทูเกสยามากุลเทเทเปปรมาจารย์บิโรอบิเจเลเทลาเท อบิเจเรเองามีบัลลังก์มาทุกเรเปียญาอิชิมัดดาอะไรประมาณนั้นยามัดดีดีมาเยี่ยเทถลายจ้าอบิเจไม่ได้อุดีได้ด้วยจนเราดูเงี้ยเราไอเราอังกฤษรู้ลับปุกกันเลยอบิเจไอเราโตซาบาดีลับปุกกันเลยลับปุกกันเลยคนเลยไอเราเด็กๆกูลับปุกกันเลยอ่ะไม่ยอมลับปุกกันอ่ะไม่ยอมดิตรงนั้นไม่เอาหน้าดีละไม่ทำให้บ้าด่าดีจีเด็กพี่ เฮ้เอาไปเจ้เพ่นแล้วเนี่ยฮะไม่บาลูบุนับบาจัดห้องนั่งเชื่อเปล่าใหญ่เท่าเพียงมาช่วยอยู่เท่านั้นทุกข์ข้าวหน้าอีดาวกูดูดีอาจารย์แต่การลาบยามีเดียมาโยนลาบุกอะฮะทุกข์ข้าวไปไอจีที่การเอาไปเจ้ป้าใส่ดีได้มาเป็นว่าลามาเนี่ยเพ่นจีเดตินชาสตุ้มะ ตัวสตุ้มะอเมจิงลงมาเมียนอร่าแล้วเนี่ยพ้นจีอบิเยรุงเงยเขี้ยบมาสลักเขี้ยบ้าด่าเขี้ยบจะมองไม่ตรงหน้าอบิเยเขี้ยบก็จะดูเห็นอบิเยแล้วเนี่ยช้าแม่กูช้าแล้วเนี่ยดูเบียร์ลบลบเฮ้ยวิ่งแค่ไหนถูกเนี่ยว่าพี่เฮ้ยวิ่งอเมลับบุกะไม่อเมลี อเมริกตรงนั้นไม่ได้เอาหน้าตัวปีนยาคุณตาลุยปีนยาวเต้ยเบียวปีนยาปีนยาทุ่งจุดที่เจ้าตัวเนี่ยเต้ยเบียวแบบไม่มาในยัวไม่มาอะไรไม่มาบ่เลยเจ้าเนี่ยเดียวเนี่ยเดินเนี่ยฮกอเนี่ยเดินเนี่ยมาปัทมะเจ้าเนี่ยเดินเนี่ยมาปัทมะฮกอเสียยี่ปัทมะเจ้าเนี่ยนกายี่ปัทมะอะไรอเมริกอะไรเจ้าเนี่ยลับบุกอะไรจีบอยู่เลยไม่นั่นลิโกวินว่าอะไรที่ งาตาโตตาโฮเบียกองมาตาติงชาเตียเบียร์งาตาเตียตรงเสียดาวอเมริกันนั่นลูกวินนู่นดีละฉันต้องมาคนนั้นตรงนี้ดูท่าดิอเมริกันตรงเสียยุติมิชิมาไม่ดีวูอะคูทีอะคูทีไม่ดีเดี๋ยวดีละกูจะเลยยังไม่เข้าใจวูเจ้าหนูดูว่าไอ้ลุงเนี่ย อาชูยังอะไรเนี่ยเก่งขนาดนี้เจ้าหนูได้ไหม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 เจ้าหน
จ
จนว่าไอ้ยิ่งสู้เอาติดไม่เบี้ยวจนนอนได้ดูละจนนอนตกเย็นไม่เบี้ยวจนนอนเจ้าไม่เบี้ยวมาดีละจนนอนวันนี้ไอ้ลุงย่าละจนนอนเลยไอ้ดิจะต้องมากูเดียต้องเดียลุงเดียโอบีเจยี่ละฮ่าลุงแกเนี่ยงานละก็เขาเนี่ยมาหมุนเอาหมุนเอาพี่ดอกฮ่าจนนอนเจ้าเมียงแยกกันเดียสี่กันกว่าเดียงานเขาหมูเขาเนี่ยหมุนเอาหมุนเอาเนี่ยยี่ดียี่ดีเนี่ยสิสี่กันกว่าพี่อะไรนัสมาดีอะฮ่าเสียไทยมาสิไทยมาเสียอยู่จะเราบัดดูมันดีบ่าวไทยมาสิเสียวันนี้ร้านนี้ว่าร้านมาการีไปนี่ลูกไม่จ้างเงินเยอะบ่าวไหมขนาดไทยมาไทยเสียยืนเปียวดำไม่เปียวบ่าวไอ้สาวติดผมโอเคไอ้สาวสีสาวติดกันเลยพูดอามีอับบีเจอเดนนเซจอแม่ชายีพีเสียมาแล้วเงี้ยจะมาพูดได้ทั้งหลายอยู่ไหมเนาะโอเคจะนั่นละมองดีปะชูชูชูเนี่ยตายตายไปแล้วมาไอ้นี่นี่เยสเวลีเบย์มาฮอดูดูปองจริงดีดีเย่เอาไปเจ้าเอ็นจิเนียร์ลูกเหรอเอ็นจิเนียร์เนี่ยประเดี๋ยวบูอาร์โอเอ็มบีอาร์โอเลมมาร์โอปีโอยูนิตโอกงดีสี่ปีงานเนี่ยประเดี๋ยวตะลุ่มบังดีโก้ดูเรื่องมาแต่จ่ายได้เปล่าไปรู้ตายไปอะไรดีมีอะไรลำดีเนร่าลำดีตุยเรามากูเลยสอบเรามีอะไรเนี่ยเดี๋ยวได้บีอะไรเนี่ยล่ะมีอะไรบีนับบัดดีเว้ยตาเว้ยฮะตุยบางทีได้ที่มาอีท่าอบีเจพามาไม่ดีเชื่อมาเฮียไอจีมาเว้ยฉันเอาตุยไว้ได้บีตัวนักกว่าตัวบีเล็กลีตัวสีนี่เล็กตัวสีนี่ฉันเอาดีละอะไรสีสาวุลพุ่งจีฉันเอาไอ้ดูฉันเอาไม่ยาวฉันเอามันเนปีละฉันเอาไม่ใจกันฉันเอาเนยจะรู้ทุกช่าชาบิวพี่เดียร์พี่เช้าวันนี้เราเช้ายกจะน้องสาวเช้าวันจีจะน้องจีละสาวจีละจะน้องจีพี่งูรู้ไทยนี่รู้ยายนะยายเลยเช้าก้าวหนึ่งจะน้องยี่พี่ไทยจะน้องอปอดุยเอาดุยสี่ยาอปอดุยท้องเนี่ยจะน้องต้องยาตรงที่ดูท่าเลยอันนี้ลูลูสิกุลยามะเทราเป้สิกุลยามะรู้ยวาตาจีอยู่ท่องบ่มาจนโนรู้ว่าอันนี้ญาไล่ตาญาไล่ตาอันนี้ลูญาเรอลิจิอปวาญาอกาญาจนโนรู้ว่าญาเรคํามาไม่ติลูญาจีนโมหะนี่ญาจีนไอ้ญาราดิอายไอ้ไอ้เคมามาอทุจาตรงตะคุจนโนตมีลงเงินสังหารนี่ลูกก็เสียใจอยากเสียใจอยากดูจะน้อไม่สุ่ยแต่ก็ตัวเสียมาอีเดียวเงี้ยน้าบ้าจะน้อเต็มมีอายุจีบาเลยทำไมตัวจะน้อเสียหาลูกคอยเสียหาเลยเสียตีลีบันเดินอยากไปอันลงเงินสังหารนี่ลูกก็ว่าจะน้อตมีเสียใจอยากบีโอเสียเยอะจะมาพิโอพิจัดจะมาก็ลงเงินเนี่ยก็มาเงี้ยน้าอยู่ชราบ้าจะมาจีวะบีดาปามข้าบ้าไปอุปมาก็โอเคใช่ไหมจะมาดีลงเงินนั่นนี่ก็ดีเสร็จแล้วไปอุเมฆุนีจีวะไปแล้วตั้งนานกันลงก็เมฆุนีจะมาถูกด่าโอเคใช่ไหมไปอุดีอิงเรียลูดินอิงเรียลูเมฆอิงเรียลูพีเรศวิเมฆเดไปอุดีอิงเรียสัตว์สิทธาโมปาวไปอุปลาวตัดเลยเวสิทธาบ้าอิงเรียสาวุพี่เดลูกรามารีลุจเย่ซาลูนีลุจเย่คอมมิชชั่นท้าดูเลยลุจเย่ปลุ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 ไอ้ลุจเย่เสียมลูเลยไอ้ยี่จีเลยไปอุมาไอ้ยี่จีเลยเช็คไปเจ็ดไอ้ยี่จีเลยเช็คกูอากงพี่นายอำมาตย์ยาที่ยาวไปโอเคเชื่อมายเสียตมิลิมาวันน้อปลุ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 สูบเจ็ดดูเจ็ดดูมิจับบ้านเนี่ยไอ้ยี่จีเลยเช็คไปเจ็ดโอเคเชื่อมายเองยาวได้ดีละตมิเสียมาอีอ่ะเพื่อนไม่ใช่เสียมาอีอ่ะไปอูมีคนที่ทุกข์เหรอไปอูสุดาจีวะเบียสวะเอ็งเลยสาวสิตาโมกุไปอูเปล่าแต่เลยเวสิตาเอราจ่องไปอูมาเยจีเดเชเปเจตมีกูเจตุลปลุปลุปลุลุมจีเนตุตมีอะไรมาดาดีละโอเคพี่พี่น้องดีจะตัวจีน้องนี่ดูสาเจตาตัวช่องนั่นเลยปลุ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 เนี่ยปลุปลุเลยจีโนปลุปยามดีละมันเลยได้เงี้ยยามอยู่เนี่ยเพียงแค่อาตมาคุยเจ้าหนูเจ้าตาหอมยาด้วยส่งไปไอ้เราไปเจ็บยามไม่ดีละตัวว่าสลุ่มไม่เจ็ดอ่ะที่ไปเจ็ดอ่ะมั้ง
มันดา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 ลีลีดังลีดังช่องลีดังช่องลีดังช่องเดช่องมีมีเฉียมยูเฉียมยูเนกินเนกินเนกินเกะอ่ะเกะอ่ะเสกเกะอ่ะเสกท่าเสกกาเกะควยควยควยจังควยจังควยจังตาช่องตูตาช่องตูห้องเมียห้องเมียไอ้ลูกเจ้าไม่ยุ่งอินดิฉันนะน้องดีกรีสาเจ้าเอ้ยน้อง ไอ้ลูกจ้องจ้องจ้องตาช่องตาช่องตูห้องหลงดาตาช่องตาช่องตูห้องหลงดาฮะท่านตมิลีไอ้ลูกมาเชี่ยวอย่างยี่จีเด็กเชี่ยวเชี่ยวจันเล็กเชี่ยวเชี่ยวโอเคพี่พี่เล่นมาได้แล้วนี่จะต้องการตาช่องจีจ้องตาช่องตาช่องตูห้องหลงนี่ละอ่างาตมิเอ้นี่ไอ้ลูกหลงไอ้ยี่จีเด็กเชี่ยวหลงพี่พี่เนี่ยเนี่ยมันไม่ต่อเลยแต่มีเนี่ยไงเลยเนี่ย โอเคพี่ทำไมทำไมแค่นี้ได้เบี้ยอายุจีมันตีอะไรเบี้ยอายุจีเด็กอายุจีเด็กเช็ดตัวไปไหมเบี้ยอายุจีเด็กที่บุรุษเราเจ้าหนูปีนี้สุราอาม่าอาม่าอาคองอาสุอาจารย์จูกูเป็นยังพี่ตีเงินจีบีปีนี้ปีนี้อะไรเจ้าหนูรู้ว่าอาม่ามันตีอะไรกูดูกูดูตีอะไรกูน้อง เทมาเราเตะลามเสียมาดาชูกูดูกูดูไม่ตีบูดูดูดูน้องมาลีที่อาเอกันนี่ล่ะนี่ตุ้งยูกองนี่กว่าเอ้ากูดูดิตุ้งไม่ตีบูอะไรไอ้ยีตอกเอ้ากูดูกูดูมันไม่ตีบูตุ้งลายนี่ล่ะจีจีนี่ไม่ลงนี่ดิลูกพี่ ไอ้เราตุกตุกไอ้เราเกาหลีเด็กฮะกูต้องการเกาหลีเด็กที่ว่าเชฮะไอ้เราอากูตุกตุกไม่ตีบูทว่าพี่เราบ้าเนาะตุกเราไม่ตีสิเนี่ยหมดข้างหน้าเราเตะลายใหญ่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 เพี้ยนเนี่ยตุ้ยเลยไหมเจ้าเนาะเจ้าเนาะเราต้องควายไปเอ็ดดิกากะเจ้าเนาะรู้ฮะสาปจามาตีใจยามาแต่บูชิเอาเนี่ยมาเจ้าเนาะรู้ฮะอิมแตงกูตีบูรู้เรา สาปะปะสาปะปะสาปะปะพี่นี่อะไรทีลาวิพี่นี่เด้อเอ็มมาเอาเงินกูเอาไปเจอเอ็มมาเลยมั้งจะน้องเมย์มาสามาพับผู้สาปุ่นเด็ดก็สาปุ่นเด็ดผมก็ปวดสาปุ่นเด็ดคอยดีละเมย์ตัวลูกอยู่ยังกูมาเลยเอ็มยันแล้วนี่กามาลูดงยองตีเจ้าเจ้าไปเลยปุ๊บไปเลยมาพัดดูดีละ ที่บ้านพี่ลูกเนื้อลูกเนื้อลูกเลยลูกด่าเฮ้ยเนี่ยไปวะมาเอาผู้เด็กมันนี่อะเสียยาวต่างดีด่าเด็กมันนี่หาผู้ไม่ดีเลยฮ่าฮ่าลูกด่าก็มันนี่อะก็อย่าเป็นเล่นแหละเนี่ยมีเราเนี่ยรู้เสียยาวดีเลยจะไรก็ช่วยดีไม่ดีด่าฮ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 
ขอพาลูกเรื่องกูรู้มันทุ่งเส้นทุ่งเส้นของชาวโลกเนี่ยแต่เดี๋ยวนี้อ่ะลูกอะไรบางทีกูกูเปล่ากูว่าบ่หูดูแลยาวงบุตัวขมยาลูกอะกูขมยาลูกใส่กุ้งนี่ไว้ลูกนี่ตัวปูตีบาลีจนเราคุ้มไปพยายามใส่กินนี่คุ้มไปเหมียวนู่บาลูกเด็กอันนี้เส้นไงนู่เหมียวนู่ไปก็อันนี้พยายามเงื่อนนู่ไปจนเราหดล้อยาวเด็กพยายามลูกตัวพ่อใส่กินนี่ตัวทีนี้กูปูตาสิเสกานาพยายามน้องนี่กูกาลันเสกพยายามพับเพื่อรู้จักปัวซีมันดูรอดลูกเขาเด่นเนาะไอ้ดินนี่กูน้องนี่กูการันต์เสียพี่ไงน้องเด่นนี่กูการันต์ลีเดียพี่อะไรพับเพื่อรู้จักปัวซีมันดูรอดเสียตัวปัวปูปูบีเสียยังน่ารำบากจะน้องดูอะไรไอ้ลูกเว้ยจะน้องมีมาเลยลูกต้องยอมเนี่ยเลยพี่ตัวพับเพื่อรู้จัก information toxic ตัดเรื่องสิ่งเด่นตัวทุจริตอะไรไปตัววะพี่ลูกชั่วโมงรู้สายเสียนะท่องสักคนนี่เนาะอีเบลล่าเตียนนี่ดิสายเสียมองดาชูเนาะข้อจ่าตัวอามาทุสังสายเสียมองดาชูเนาะอะไรอันเดียนนี่สังเกตมาวิชิราตเป็ดจูตัวอามาพิบูแต่เราก็เลยว่าพิจารณาพอดูอย่าพูดนี่เนี่ยแต่เราดูพิมาเวอันนี้มามาที่มาอุเบนเนี่ยนะครับน่ารู้กูจะรู้โอ้กินเงี้ยว่ามาอัพยันโฮจ้าโตการด้วยเสียอภิเจติคนเดียวเกิดวิ
สับปุ๊บเตี้ยวสองสูบก็อยู่เลี้ยวชดตาดอกอีเมียตุเนี่ยปีเวตุพีเสร็จแล้วทักผ่าตัวฮ่าฉันเนี่ยดอกฉันเนี่ยดูมาดูเลยลูกว่าฉันน่าเป็นลูกจีนอะไรทั้งหมดอยู่หรอวะเนาะมองตาจูชิดเอาจูอินบ้ามากุยสามสิบเนาะอบีเจอีเมียตุเนี่ยสิเก้าเนี่ยดอกพีตัวละฉันโน้ตุบะเอรีลูอตีเดียอตีเดียฉันว่าอาจจะพีเจ้าวะพีเจ้าวะพีเจ้า อะไรลุงเอรีอาทิตย์เป็นลุงเอรีพี่เจ้าหน้าลุงเอรีอะไรเสียจังรู้ว่าบ้าสิวูร์ฮะจังรู้เสียมาเยอะต้องเจ้าวูร์ฮะจังรู้เอียพี่อะไรแล้วก็เอียไปดาวน์เนี่ยโน้ปามูจังรู้ว่าปีนยาวไล่สาบาลูกโยเรคามาคาลีโจลีสันเดียวคำนี้รู้เลยดิจังรู้ลุงเอรีคิดนักหนาเดียวว่าเลยจังรู้ตามมีดิจังรู้ว่าอันลู่เอวไล่สาบูร์ล่ะสาบูร์ล่ะ อันลู่ดีไว้สามลู่ละสามลู่อะไรตัวจำเนี่ยอันลู่เขาเป็นลู่ดองตัวสาจะไม่หาเลยดีเด้วัดตาเจี๋ยมาเลยใส่เนี่ยป่าเลยใส่เนี่ยดีเนี่ยเนาะอะไรมาเลยอันลู่เองดีไว้ตัวใส่เลยที่ลู่มาทายเกี่ยมาเลยเจ้าเนี่ยเนี่ยทายเมลู่ตัวโบ้ท่าจะลาเห็นก็เอากระเป๋ามาชีดเลยสุดมันได้ยังเด็ดดีลู่จีเดลู่มีชีวิตชีดาบ่ ดีอะไรนั่นเลยนี่เอาช่วยมาทายกูละทายนาบ่แกเราเด็กเราส่งอะไรเห็นว่ากันใช่ไหมดูมีอะไรทายบิดาพี่เลยกูจะมีอะไรทายไรจ้าบ่อะไรมาอันลู่เอ็มมาทายบีเลยอะไรสบวยมากูเชื่อเดียร์ไม่ยอมดีจอบกันเนี่ยก็จะโดนแม่ชิลูอะไรไปสาบีพี่นั่นเลยลูกชิลามาชิบาบู กว่าเลยอ่ะซาทายมิจูเรียกูเป็นมามิจูเลยเฮ้ยเฮ้ยฮะตรงนี้ตรงแค่เดียวเขาแบบงั้นเราดีอะไรเอ้ยอายุย้อยไม่ใช่เนี่ยตาดีมากแท้ทายบีบีกูแท้ตัวยาวมิจูมาชาโรนะมาแท้เนี่ยอายุตัวมีอะไรอยู่ยี่วันเลยไม่ติดเท้าจีราจีราจีราเขาแบบว่าไม่เขาแบบว่าอยู่กันมูเลยปารีโตมาฮาจีระเอ้ยลูลี ฉันเอาเปล่ามาหมดปีนยาวเนี่ยเมียนเลวเลยเนเน่ส่วนไหนปะฮาลีส่วนไหนปะเลลีส่วนไหนปะเล็กลีส่วนไหนปะไอเราเป็นโฮเวทีปีนยาวเนี่ยกูอันนี้น้ำแข็งรู้เลดกามาปีนยาวเนี่ยมีอาชีพอันมีอาชีพเฮ้ยปีนยาวจ้าฉันเอาชีมาหน้าดีเวชีเราไม่ยอมดีเจ้าดีเวชีฉันไม่ยอมดีเจ้าดีเวชีอาปีนาโบเอ้ยปีนยาวจ้าเราขาเลยไม่ใช่เนี่ยเมียนเลวดอกเป็นไม่จีบมาหูป้าบู อันลู่เอ็มมาไล่ซาดูเลยเนเน่ลีเป็นน้ำมาบาชิโร่เป็นน้ำมาบาจูสันไลป์เล็กลีสัมมาแต่อาเซียนบอกที่เราอยู่จอบีอะไรมันรู้บาบูเอซิติลีบาไอ้ลู่ลีสันไลซามาปีนยาหิงวกะเป็นเราที่กองเลยส่วนขมยาลู่อยู่ไรลู่หิงยอบตองนัดต้องจานลู่เป้ขมยาลู่ไอ้ลู่อยู่ไรลู่เฮ้ยหูสาวหูลู่ว่าพัดวาลู่สายยาโยมบาบู ปีนี้เห็นว่ากับเป็ดดมามาขันชกเลยเห็นว่าถ้าจะจะนว่าคาลิสันยินลิสันลูกศิษย์เนี่ยเนาะไอ้เราขนาดนี้เชียร์ว่าตั้งนานกี่ปีกันกันมีอะไรกูกูกูแต่งบุปผงเขียวจะนั่งรู้ประมาณลูกยูรีติดตานาบุกเอาหน้าอบีเจี เสร็จแล้วมากรุงดูเลยมีอายุจะตัวเลยจะเป็นลามีเลยประกันสิได้ละไทยอันลามีเลยลูกมีเงินกับพ่อมีได้ละเสียงกับบัวลามีเลยที่เป็นสีเปลี่ยนเลยละเจ้าหนูรู้ปะเลยลูกเจ้าหนูรู้เปลี่ยนอายุจะบูเจ้าหนูรู้เปลี่ยนอายุจะเด็ดเปลี่ยนยาดีจะบูทำเขาเจ้าหนูรู้ลูกเสียงได้ยังไงเมื่อกี้เลยเสียงได้ เจ้าหนูรู้ปีนยาพามาปองเทมข่าวเจ้าหนูดีใจไหมไอ้จีเซียวเนาะอยากว่าขลุ่นใจใจมีอะไรตาเป็นเช่าเนี่ยอาเจ้าตีเสียตีดีเลยสวัสดีมีหน้าตีลายนะมาเบียวเนี่ยตุ้มตีเจ้าหนูบาเบียวตุ้มตีอะไรเจ้าหนูดูว่าสิ่งใดยองเนี่ยร้อเจียนใจ ปีนยาวจะนรกปองพุทธินะจะนอบเยาว์มีปีนยาวจะตั้งบูขมยาลูกเอ็งยินนะ
จันนารุสิงห์ได้ยังทั้งวิสิงห์ได้จันนารุว่าหูแม่นว่าสูสีลู่ยิ้มเลยสิงห์ได้จันนารุเนื้อเชื้อรู้เด็ดทว่าว่ายิ้มเลยสิงห์ได้ยังเนี่ยพอรู้เลยจันนารุเปลี่ยนยาป้อมมือเทิดผู้จันนารุเปลี่ยนไม่โน่เนื้อจะมาจันนารุมูเสือรู้สวยดีรู้จันนารุกูตาจูตัวอะไรมาสวยเลยเจ้าสิงห์เนี่ยอินจินเจ้าดีอะไรดีเขมรู้อินจินเจ้าดูเขมรู้ทุยไปกับทว่า ไอ้ยิงเจ้าดูฮ่าชอบเปล่าหน้าเนี่ยนั่นเส้นนี่ละเส้นดีเนี่ยจุ้ยจุ้ยจุ้ยเนี่ยลงเนี่ยแต่อาล่าเราไปเปล่ายิงเจ้าดูดีเขมรู้เนี่ยทุยมาเมียนเราไม่รู้แต่อาบุตรไอ้ดีลูไอ้ยิงเจ้าดูเจ้าเส้นนี่เบียร์เลยเนี่ยมาเบียร์เว้ยไอ้ยิงเจ้าดูเจ้าเส้นนี่จุ้ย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 เนี่ยชอบเปล่าหน้านี่เลยลูดานี่ลูดานี่เอาเบียร์เลยไอ้ยิงมองนี่นักเข้าเนี่ยเว้ยแม่ อ่ะสู้ยกับพี่ดามเอ้ยลูดาดูเลยเนี่ยมาดีเว้ยลูดาเลยเนี่ยมาเนาะแต่บางวันยิ้มเนี่ยเลยเนี่ยมาเนาะอันนี้จุ้ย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 เนี่ยลูกพูดเลยเลี้ยงเสียมันลูดาลูดาที่ลูกมีเด็กเลี้ยงพงเชพุเจนเนี่ยมาบูเลี้ยงไปเล่าชีเลยทั้งวันไปกินเนี่ยเจ้าพี่วันนี้กูละเชยเลยเลี้ยงสิทธิ์กันเลยงั้นยินดีเนี่ยงั้นเชื่อมันจอดได้มันก้าวเท่ามันมาบีอ่ะเจ้าหนูดูว่าพามากู ตั้งบุปผาเมื่อเทนัยเนี่ยบ่เพี้ยนฮารีตั้งบุจะน้องพี่ไม่ดีพี่อะไรด้วยล่ะพี่ด้วยล่ะอันนี้ประเทศอันยาเมื่อมาพี่ยังไม่เที่ยวดีประเทศอันยาสิ่งดีนี่เงี้ยยาวเว้ยฮารีมาที่ที่กลีเนี่ยยี่กลีบาร์เลยอันนี้พงลงเดชเนี่ยมาพี่ยังไม่ลงเดชผู้โอ้ลงตัวลูกบุบิเล่ลูกมียาวลูกเส้นเนี่ยละวันเลยเอร่าเลยเงี้ยยาวเว้ยฮารี เท่าไรจีอังบูเล่ด้วยล่ะอันนี้บูเล่ด้วยปลาสิปลาสิจีสิแม่มาบีฮัมเทวูนั่งเงี้ยเอาไว้เลยฮารีปลาสิบูลูกเด็ดดีอีกเลยเนี่ยดีบูเล่บ่อันนี้บูมาบีฮัมไม่ใช่บูนั่งเงี้ยบูลูกเด็ดเสวยอะไรฮารีมาบีอาบักลิตีล่ะให้บีอาบักเด็ดนั่งเงี้ยให้ลูกจีปลาสิอะไรเลยจีดีเวียเลยที่อันมาบีฮัมเทวูฮารีมา บาลีกูเล็กจุลาบาลาทาวาร์อะไรเด็ดๆอันนี้เลยเนี่ยอันนี้สีมามาบีเอ็มชิบุนังกันยาวเลยฮารีเด็ดๆกูปูนี่เด็ดเสะมามาบีเอ็มชิบุนังกันยาวเลยฮารีเย่เดบุลินกูเรามามามาบีเอ็มพีดัดคู่เรามาเลยบาลีดีละบาลูโจหดาดีละได้ยังดีเลยเด็กเว่ยมุ่ยถ้านะตีตัวบ่ เตยทับบ่เนาะฮารีเทมาเดมาบีอาพิจารยีเว็บไปฮารีเปลี่ยนเนื้อหูหูอียาวยมีเทียยีพีเทวีขมิ้นรู้ต้องยานในยามเว็บมั้งล่ะเว็บมั้งล่ะหูบีเอ็ดสิมังเงี้ยปกติปรับปรับปรับสุขามียอดต้องยานไปรู้เว็บมั้งล่ะ ฮารีเยดเบลินพี่บุด้วยเบลินชาวเซลล์กูเสียอันนี้ยีตั้งสินเนสเซ่มาพี่ยังไม่จูนังเงี้ยเอาไว้ฮารีเยดเบลินบุต้องยาสุยฮารีเยต้องยาผู้เวดันเจ้าหนูดูตั้งบัวเจ้าหนูดูว่าสิ่งใดอย่างไรยีเวชีเยต้องยาผู้เวียดีจะเนี่ยนายยาคู่จะคนจะกันนังเงี้ยตั้งบุปผงเทจิมจูด้วย อบิเจตโกโลฮารีเอ็นยี่ไทยฮารีชุดเจเอ็นดีอาก้าฮารีประสูติโยชีติโยโซเดติโยว่าเซนเนยักกันเนยเยธาราติโยโลเซอบิเจตโกโลเนี่ยมาบิเจตคู่เวชีเอ้าเราไม่จีจินเน เชื่อใจฉันนอรู้ว่าพามันชิวๆก็มีมากูนี่ปีกูชิดเอาปกุมไม่ยันในนั้นมีผิวอะไรเอร่าปะผิวเลยฉันนอรู้ตั้งบุปผาเมื่อเทนัยดูตั้งบุติปีนยาวาฉันนอรู้ฮะฮะก็ปีนยาวเปล่ามาวิบ่าวเสียมองตาชูตะเกลือจงยินชัวลีดีเปล่าเสียมองตาชัวลีอะไรเอ็มดังกู จีกามาเมียนจูซานี่เลยตุลีลานี่เลยลีลาขมิ้นรู้เลยแต่กามาชีบาร์เลยฉันเอาปองเทวะฉันเอานิกงสาชกุฉันเอากองเทียวคุซาเปียวะ
จันโอกาไอ้เมสซงยาลูกพี่ทายไปโลไอ้เมสซงยาลูกพี่ได้ตัวจันโอโตอองซันสุจิกาลุงเอ๋ตงละลูกกาสิงคโปร์มาเปียวเลยเมียนมาตีโกนอกเซเนมาอาเซียนมีอ่ะเมนอกอนิเซมาสิงคโปร์จ่อเต่อ่ะเมลูกเปียวเกเอ้อดาโกตะชู่จาไล่เตลูกดิชี้ชี้เมไม่จาไล่เตลูกดิชี้ชี้เมดออองซันทุจีเยไอ้แมตตินอกอนิเซมาสิงคโปร์จ่อเต่อ่ะเมหมีรามงจ่อเต่อ่ะมาตะชู่อ่ะเลยจาวูเยชู่อ่ะเลยจาแล้วจาวูแล้วไม่ยอมบ่ไม่ยอมซอကျွန်တော်တို့လည်းခံရတာကြာပြီ။တခါလေးလေမျိုးလင်းချက်ကလည်းဘလောက်ရှိလဲဆိုတော့ကျွန်တော်ထင်ပြောတော့ဟောပြီးကျဲတကယ်ချင်းနဲ့စိတ်မပြတ်ပါနေတဲ့အာမငေဆန်းနေတဲ့ခံရလာဒီတသက်ပေါ့။အဲ့ဒီလိုဖြစ်နေတော့ကျွန်တော်တို့တခါလေးမယုံဘူး။ကျွန်တော်ပြောပြစီ။ကျွန်တော်ကသွားသွားပြောလို့လူဟာတာပေါ်တာပါမဆိုးရှာပါဘူး။ပညာလေးပါလေနည်းနည်းတတ်ပါလေ။ကျွန်တော်တို့နိုင်ငံဒီဟာဒီကျွန်တော်တို့လူမျိုးတွေလုံးဝမညံဘူးကျွန်တော်တို့လူမျိုးတွေအင်မတန်အဲ့ဒီရေကောက်ပွဲနေ့ကကြည့်ရလူမျိုးတွေဒီအကြောင်းကြောင်းသောအကြောင်းကြောင်းသောစီကံရှိတာစီကံငပားတွေလို့ကျွန်တော်တို့လူပါတယ်နှက်တယ်မတိလို့မဟုတ်ဘူးတိတယ်အခြေအနေမကောင်းလို့မလုပ်တာစီကံလည်းရှိတယ်ညံလည်းသိခက်တယ်ကျွန်တော်အိုပါတော့အပူကျနိုင်ငံသွားတော့ဆိုလေမြန်မာပြည်ဒီညံထက်ဆုံးကျွန်တော်ရှေးမှဆုလို့မပြောတော့ညံအထက်ဆုံးကျွန်တော်တို့မြန်မာလူမျိုးတွေညာအထက်ဆုံးအဲ့ကိုရီးယားတွေကိုရီးယားပြောတာကျွန်တော်တို့ဒီစီကံလည်းရှိရောက်ကနိုဝင်ဘာရှိရနေတဲ့သူဘလောက်စီကံရှိတော့ကျွန်တော်စီကံရှိချင်တာပေါ့စီကံရှိလို့မရလို့မရှိတာပေါ့မှတ်မှတ်ရရကျွန်တော်တို့အရင်တော့ဆိုနိုင်ငံသားသွားသွားလို့ရှိရင်မင်္ဂလာလုံးလေးစိတ်လေးစိတ်မှတန်းစီတွေရတယ်တန်းစီနေရတန်းစီဟိုတချို့ကကြော်တက်တယ်ရောဟာ तू ကဘာလို့ကြော်တက်တာလို့ဆို तू ကအကောင်ဟင်အမိလည်းမပါဘူးအကောင်နဲ့ကြော်တက်တယ်သီလားဟာနောက်တစ်မျိုးကြတော့ဟာပဆိုင်ကြီးခါကြံကြံလို့ကြော်တက်တယ်လားဟင် तू ကအကောင်ပဲ तू ကအကောင်မဟုတ်ရဲ့ဒါမဲ့ဘောစီဟာဘောစီကဘာလို့တက်တာလို့ तू ကဘောမသွားလို့လက်ထိုးသွားလားပြောတာကျွန်တော်တို့ဒီကင်ငယ်ရတဲ့ကြတော့မျက်စိတငယ်လေးနဲ့ပေါ့ဗျာကျွန်တော်တို့လေဒါမဲ့ကျွန်တော်တို့ကလည်းကြော်တက်တယ်လူကြောက်တဲ့တော့တိလာတိဘူးလေဆိုပြီးကြောက်တယ်လားအဲ့ဒီလူ၃မျိုးလုံးကနောက်တစ်နာရီနောက်နှစ်နာရီကြာလို့စင်ကာပူရောက်ထိုင်းရောက်မလေးရှားရောက်တစ်နာရီနှစ်နာရီပဲကြာရင်အဲ့ဒီလေစိတ်ကိုရောက်တာနဲ့စောစောကအကောင်လည်းမရူရူတီတန်းချီလို့စောစောကဘောတိထွားလည်းရူရူတီတန်းချီလို့ဟောစောစောကမတိဘူးဆိုတဲ့အော်ပီဂျီရက်လေရူရူတီတန်းချီလို့အကောင်ကလည်းတိတယ်အဲ့ဒီမှာစည်းကမ်းတကြမလုပ်ဘူးကြော်တက်ရင်အကောင်သွားလို့ရင်ခေါင်းသွားမှတော့တိတယ်ဟောဟိုဘက်ကဘောစီကလည်းယူသည်တန်းစီလို့ချက်ချင်းစည်းကမ်းရှိသွားလားလေးပေါ်မှာစည်းကမ်းရှိပြီးသင်တန်းပေးတယ်လို့မဟုတ်ဘူးစည်းကမ်းရှိမှရမယ်ဆိုတာတိတယ်ဟောဘောစီကလည်းမဘောတော့ဘူးအဲ့ကြဘောရင်ခေါ်သွားမှတော့တိတယ်ဟောအော်ဘီဂျေတို့ကလည်းအဲ့ကြတိဘူးလေမဟုတ်ဘူးတိတယ်တိတယ်မတိရင်ခွေးသွားမှတော့တိတယ်ဟာဘာလို့ချက်ချင်းတိသွားတာတို့အမ်မြန်မာပြည်ပဲ၃မျိုးလုံးကတိတာပေါ့ကျွန်တော်တို့ကစီကံရှိတာစီကံကိုတိတယ်ဒါမဲ့စီကံငမမရှိလို့မရလို့ရှိရင်ခံရလို့ကျွန်တော်မမရရဟို2002ခုနှစ်ကအမေရိကပြန်လာပြန်ရောက်တော့မနေ့9နာရီလေစိတ်မှမိမလာကျူဟိုမှာတနည်းကြော်နေခဲ့တော့တပုတ်တန်တို့တော်တိုက်စီတို့လက်ကြိုက်မော်တို့စွ့ကြဲလို့လွတ်ပစ်ခဲ့ပြီဟာပြန်လာတော့အခုကိလို့ဂုံတိုက်တွေဂုံတော်တွေပေါ်သိမ့်ပြီပြန်ကုန်မြို့လေကောင်ပဲသွားဝေရတာမှတ်မှတ်ရရသွားတော့ဟောနေ့လေကြလာတဲ့ရှင်းမှာဘာမှမရှိတော့ဘူးလားနေ့လေသွားလို့မနေ့9နာရီရောက်နေ့လေကြမြို့ထဲသွားပြီးတော့ဈေးသွားဝေဟောအဲ့ဒီမှာမိမနဲ့အတူတောင်းချင်အဲ့ရန်ကုန်ကအဲ့ဒီအနော်တန်လမ်းမကြီးကားတွေဝူးဝူးနဲ့သွားနေလို့ရှိတယ်မိမဒီမှာပျောက်သွားရောမရှိဘူးဟာဘယ်ရောက်သွားလဲပေါ့ဘယ်မှာ तू ကအဲ့ဒီကားတွေတူဖြတ်နေတယ်လမ်းဟိုဘက်အနော်တန်လမ်းလမ်းဟိုဘက်ရောက်ဟဲ့ तू ပဲကြည့်ကူးတော့မှမသိလိုက်ဘူးမိမဟိုဘက်ကနေလမ်းပြရသေးလားလာခဲ့မဲ तू တင်ခိတာပြီးတော့ဒီလိုကိုယ်ကောက်လာခဲ့ဟာအော်ဘီဂျေမရဘူးဒီဘက်ကနေအော်ဘီဂျေမနေ့ကမှအမေရိကပြန်ရောက်တာလေ
นังงานจีด้าสิ่งเดียวใช่ไหมโอ้ยเจ้านังงานจีด้าสิ่งเดียวใช่เจ้าดีลูกเล่นมาเนี่ยจะอุ่นท้องจ้ะพี่ว่าเตะเลยเวลาไม่จะดีลูกเล่าจ้ะเฮ้แต่แม่โอ้ยเจ้าชีดีเดียวมีนจามชีมีนจามชีโอ้ยเจ้ามีนจามชีเดียวดีลูกพี่ไม่มาเลยไอ้ลูกพี่ได้กินได้มีนจามชีเดียวโอ้ยเจ้าชีเรากูกำลังมองกวาดสุดใจนะกระเป๋ามาชีเอ็มมาเบียร์ลูกเจ้าเนี่ยนังงานนะมีนจามว่าชีเราใจชาลุชินการีคนเยียบเบียร์เอาวิจัยชีวิตเราไม่ใช่จะสูบยังสูบอะไรการเตะจิตต่อมาสุดการเสียอะไรมีเลยตีจิ้นลูลาตีจิ้นมุลีเลยทำไม่มาจะน่าจีบหัวกันจีบเสียงเงี้ยวิ่งเกาหลาเกเรหัวกันดึงหิดาบีอะแล้วเจียวอยู่แบบดีเนี่ยหูเส้นน่ารู้สิโตฮะเอาวิจัยมีอ่ะไอ้จะมาเลยไม่มาดูเทลีฟงทุกตรงนะไอ้เราขมยารู้ดีบาดีบ้างนะท้องนี่เราก็เทลีฟงตัวลงตีนตรงเสร็จแล้วออฟิเจอเมริกาเปียนาเลยมวยไทยบุ๋มไอ้เราฮัลโหลเลยตัวไม่มาดูกูไปเทลีฟงทุกตรงนะใช่ไอ้เราเล่นนี่ลูกก็ดีเนี่ยจะมาเนี่ยด้วยเราไม่เทนเนี่ยฮ่าแล้วหัวกันแล้วอะไรฉันเอาดีไม่ยอมเลยบาร์เลยตอนนี้ยกเวทอะไรล้นเลยดิที่ว่าจีมีอะไรเลยจีฮะทำไมกินเงี้ยลืมยาอบเย็นมันตั้งนานเนี่ยปลุกเลยตีละมาคุยเอาตุ้ยดิปลุกเลยตีละอบเย็นตีลูกลูกเลยตีลูกจะนอนลูกอ่านลูกชิมาเลยมีมาลูกเรื่องลูกชิเนี่ยมีมาลูกเรื่องตื่นสิเกี่ยมาสิกันจ้าสิเดปีนยาวเลยจ้าเลยทำไมจะนอนลูกแบบนี้เลยมันตั้งนานลูกไอ้รอจะนอนดวงสังสุจิอากูเปล่าเลยนิ่งเสียสุดฮะจันทร์รูปไหนเนี่ยจันทร์รูปไหนกันขมยารูอาลูดีเลยยินจีมุยะอันมีมาเกิดดีเอ็นจีไหนกันเลยจันทร์รูปบาดาสก้าอันมีมาดูจันทร์รูปกูเกิดมุบาดาอันมีมาดูจันทร์รูปว่าเอ็นว่าฉันด่าดูบอลูมาเลยจันทร์รูปว่าเอ็นว่าอันไหนดูอากูรู้ช่วงดูหมดท่าไรจ๊ะนะไอ้ดูจันทร์รูปดีมันยังมาจันทร์รูปดีไอ้ราดีไม่อยากพูดเลยเองกูตามมาไม่พูดเจ้าหนูเอเย่นี่พูดได้เองพี่แม่เสียงกบูนไหนงั้นกูเจ้าหนูว่าจะว่าไม่ตัวเสียงกบูยันลู่ตายยังไม่เจ้าหนูลู่ตายยังไม่เจ้าหนูเปลี่ยนเยอะเลยเสียงกบูยันทบาวดีอันจะทำยี่ตองตุ้มยันไหนงั้นกูได้ตัวละเต้ยดูเจ้าหนูมีมาบีอะไรเอาไว้เลยทวีเป็นมาเต้ยเอาไว้เลยเจ้าหนูที่มาทบาวดีอันจะทำเจ้าหนูมาปวดเจ้าหนูติดดอโรบาร์ดกงมีปอทำไมแม่กงเนี่ยเปลี่ยนสายดูยาเลยจ้ามาเตะรีเลยมียีรีเลยมีเตะตัวพนักเตะเราขวายองลุยาดีมีอยู่ไหมโน่ไอ้เจ้าหนูรู้ว่าสีบาลีเปล่าเจ้าหนูรู้ฮะมีไหนเนี่ยรู้ว่าจอดเท็จไหนเนี่ยเจ้าหนูรู้ยิ่งมาทุกตัวขมยานว่าเจ้าหนูเสด็จนวลุพี่นี่ป้ายตัวอเมียเจ้าหนูเสด็จนวลีงาตาเลยท่าท่าพัลลุอเมริกาง่าเต้าลีเด็กกงลู่เด็กเอ็มยาอีเนี่ยเอาเมลูเอ็มเมมเด็ดเด็ดฉันเอาบาบิโอเลติละอเมซเมซเมตาเลียเอวเมฉันเอาดูกะดองซันสุจิเมตโตเอ็มเมดีดองซันสุจิเมเมเซียรัวเมเมตโกชิยันเมเมมีดีปาติยาก้าวซองเมเมตั้งปีด้วยเอ็มเมดันพินไนดอสกาวปะดูเมเมปาตัวดอเปล่าเป็นตะโกชินีกับเปล่าเปล่าพยาชินีกับเปล่าขมยารู้เตียวเชียอะไรเอ็มแม่มาเว้นแม่เนาะเจ้าหน้าอเมย์เอ็มแม่รู้เบ้อเมย์จะเมตตาเอโอเมย์สุขเจ้าหน้าเสกสามจูดให้เนาะอะไรกูดูเป็นความทุกข์อะไรเอ็มแม่กูขมยารู้กูได้แม่ปะยังไงถ้าเป็นแม่ไม่สวยมั้ยท้องสันตุกี้อะไรเอ็มแม่เทมาเอ็มแม่ตายีจีดอเนเชปาร์นามาติน่าอุ่นเนื้อเสียนามาเนี่ยสิงคโปร์ลูกเปล่าเลยสิงคโปร์สุรินทร์สกลงดีตายจ้าลุยอะไรสิงคโปร์อันเนี้ยเราลูกแก่ตลาดตีเนื้อเสียหรอกฮะไม่ได้สิงคโปร์ไหนกันมาดีลูกนามิโอลงมาไม่ชิวขมยารูดีมีเงี้ยเนี่ยดีนามิโอยังกูเนี่ยดีนามิโอขมยารูอันเนี้ยเราต้องลีนายเนี่ยยาวเด็กสิงคโปร์แลนด์ฮาวิลแลนด์เจ้าหน้ารู้ไอ้ลูกนามิโอชิวอาลูสิงคโปร์ลูมีเซ็งว่ามีเรื่องไม่เปลี่ยนผิวสังหารนี่เลยลูกจะขาวไม่เปลี่ยนไอ้ลูกมีมีอมลูจิงนะลูจิงน้าบอก
เสียงกูเปลี่ยนยังยี่ตีกองหน้าบ่กูดองมาแต่ไหนลูกกูตอนนี้เสียงกูเปลี่ยนยังเต็มดูวินดาลาวินดาลาบ่จำมาเย่ฮ่าจำมาเย่เสียงกูจนเราเนี่ยงานเสียวันนี้ไปตัววารีทำให้จนเราเส้นที่กำมังกองเนาะจนเราดูอ่ะดีมาปัญหาไม่ใช่ตีเลยปัญหาใช่ตีเลยพอตัวปัญหาใช่เลยลิเสียตัวกูเสียงตรงกูเปล่าโยกันตรงอยู่เพียตัวพอจะนอนรู้สิงคโปร์ตัวกูเรียนรู้ดีจ้าเราฉันนี่ก้าวหนึ่งเสียวันนี้ไม่ใช่นั่นสิไม่ใช่พอรู้นี่ไม่ใช่ฉันนี่ก้าวหนึ่งจะนอนรู้ดีมากน่าเบ่งแต่เด็กเบ่งแต่ก็เลยท่านนี่ตัวบีเลี้ยมตัวเต้นเต้นไล่สิงคโปร์ยาวดอกพอฉันนี่จะเนี่ยสิงคูไล่ดอกขมยาอย่าเดี๋ยวมาวิบยันน้าไล่ดอกยอดจะไปสิงหวานสิงหนอมันมันสิงหลอกตั้งหลายใจบยันหลากเกะฮะอันนี้เด็กบ้านจะเปลี่ยนลาเลยซึ่งว่าเปลี่ยนอะไรเลยจันทร์รู้ขมยารู้ดีว่ารู้เลยไปไปไหมฮะอัตวารู้ว่าเป็นเด็กก็เลยทายเนี่ยปูเลยเดือดรู้อันนี้มาตอนวันที่ทวีเชจีชาววิเซนลาไหนเนี่ยฮะไม่เด็กแม่มาบีมาเสียงจันทร์รู้ว่าน่ะเป็นเด็กก็เลยทายตัวบีเสียงตีนไล่แม่มาบีมาส่วนน่ารู้ป่ะใจเลวินเด็กลีเนี่ยเปลี่ยนทัวร์เป็นเล็กเลยฉันมาสู่กามุบะชงบีเลยเด็กอะไรบัวมีมันลูจิบูลาลูจินาบุซิงกับบูทั้งด่านลูใหญ่ไอ้รู้ฉันเอาอะไรดีเว้ยนี่เช็คกูเว้ยยี่จีรักยังมาวะขมยานุจินาดูฮะอะไรฮะเรื่องยี่จีอะไอ้ยังสู้เอาไอ้รู้นาคาตัวไม่เปลี่ยวบูลาเปลี่ยวบูเลยไม่ดียังสู้เอาเนี่ยเปลี่ยวเลยไอ้ยังสู้เอาอบิเจนติดอยู่ไม่เจอได้ละเข็มมีเป็นเบี้ยตัวเด็ดต่อในงานตัวดิจิสีดูฮ่าไม่เจ็ดดีละเบี้ยกันทำไมฮ่าจะนอนได้ขนาดนี้เจ็ดโอ้เข็มมีเอสวาลีโอ้เป็นลูกเข็มมีอะไรเห็นหรือเปล่าเข็มมีอะไรเขาไม่มีอะไรใจกลางมันมีอะไรเขาไม่บอกมีอะไรใจกลางมีอะไรใจกลางเลยพวกในงานตัวติดตัวเป็นลูกติดตาเลยตัวเขาไม่เอาใจรู้ละเขาไม่บอกติดตาใจกลางติดตาใจกลางมีรู้เลยมีอย่างอันเป็นอะไรอันนาคลีนาคาอีหูตาเป็นนาคาเป็นนิมามที่อยู่อันนี้เองสุวาชโนเนตุเดชโนพาวโซชโนอคูยาระเรไม่มาลงกันเรนิบังตงเสตวิดาบ้าแต่ยังจะยุ่งเรื่องมีละมาดีทำให้ไอ้หนุ่มเราชูตาดีละจะกาดันดีอะดีละอคูเนี่ยจะชาดีเลยเมาฮะนั่งวินชูเลยดีละไม่ยากเลยเมาเนี่ยเขี้ยวเปล่าชิดเลยนะตกข่าวกว่ากูตีเลยเปล่าชิดแต่กว่าตีเลยได้มาหูเราเอาไปยันเมียนนามเมียเลยจีเลยทำให้ตัวมีบีทำให้จังหวะยืนสบายเลยพี่ไรเดียดีละมีมือจังจีลองชิดเลยฮะดีละนี่นั่นลูกเว้นกว่าเราดีละที่ยังไม่เสียเนี่ยขณะเราดินนั่นนี่เลยปอบบ้าดาวมีอันลูกมีดาวตีจ้าเสียตีเลยวิดูดีดาวอินเทอร์เน็ตได้จีบดีสาวได้จีอดีตยาชีเลยเอวเรดดาวอดีตยาชีเลยแกดีฮะไม่ใช่เลยมีโมดาวมีบุรุษลูซี่ละมีโมดาวอะไรจะน้อยจิตตัวจีโรตินเนจะน้อยจะลับลีตินเนกูที่จะน้อยเทนายฮะก็ไม่เอาตู้มีนาลีกูเว้นตัวดีละทำไมตู้ขันแย่เลยเพราะตัวมีโมดาวดีใจด่าลุงยาวฮ่าว่าโอ้เป็นอะไรอยู่ด้วยเชียวเปลี่ยนเลยแต่เกิดมันมีบามาไม่ดีพอบ้าดาวนู่นอีกตั้งตีจาร์เลยเมเชียริเบตันจาร์ลุยสิงคโปร์ตันจาร์ลุยฉันเอาดูมีมดดาวตันจาร์ลุยมีมดดาวตัวว่าจีเทน่าฉันเอาทะเลาะกันเทน่าทำให้ตัวอะไรตุขันอะไรกูเกลี้ยงยาฉันเอาขัดดีดีเลยดีละแล้วตัวอันนี้เสพเออชิดดาวชิดดาวดาวเมฆกาดูสิอาเดียวเนี่ยชั่วมาดีที่อาไม่ชีสาวุไม่ดีจ้าไอ้น้องไม่ชิวเย่บาบูดีแม่ชิดป้ามาไม่บุญเนี่ยมีบุญใหญ่ใจตะลุงกอดสิเนี่ยท้อมาดูยันนาลิโกเวนอะไรกูเกลียดตัวอย่างเดียดเอามาไปนี่จะน้อยเฉยมั้งมาป่าละเฉยโหอติจับโยมท้าวนาคอนาคตยาบีสว่าจันทร์ไม่ดีไม่ใช่ยาบีนี่โอ้จันทร์ดูฮะกิ่งเงี้ยไม่ใช่เนี่ยแต่ชาไม่มีจริงนี่บ้างก็ตาดมีแบบพี่มีมีสีแบบพี่มีแบบโลกมาบาลูกลูกแต่ยาเวลูกเชิงบาบ้างสมเชษกับเชิงบาบ้างแต่งตามบาฮะอเมย์ตาลีต้องอาจูดาบีมาดูมีอยู่มั้ย
ปเล่าจูดามันเลยปนวาดาจูดามันเลยปเล่าเลยที่ดีจะจานลงอาเมตต้องหาลูกคงผู้เอ็มย้อยเนี่ยสุดจะน้องมีเรื่องย้อนถ้าดีการจะจ่ายเลยไม่เป็นนี่ลูกย้อนถ้าลูกเลยจะน้องจะนี่นี่ป่ามาปอเช้าเนี่ยจะมาคงผู้จะพาดานเนี่ยไอ้เราอยู่ลูกเพี้ยมเลยตอนนั้นมีอยู่ซุ้มมาเนี่ยทำมาเลยจะน้องไม่เมาจะพิวานแต่มีอยู่ต้องก้มจ่าบูไอ้ลูกมาพิวานเนี่ยเพี้ยเช็ดต้องจ่าเลยมันเนก้าตั้มมีกูเอกันเนี่ยมาเดี๋ยวจีเล็กันเนี่ยขมาตั้มมีเล่ารามาเปียงมูอะไรมีที่ดีจ้าเปียงตาดีอาบุมกูว่าอู้ลักามีบ้ามกูไอ้ลุงจอยเลยน้าตาดูเมนูที่สนิทดีอะไรสนิทนิ่งเลยไอ้แต่นิ่งเลยไอ้แต่นิ่งเลยมาฮารีอเมียวที่มีบ้าอย่างเนี่ยฮารีเป็นใครเนี่ยกงเซจาวินเซนเป็ที่ดีจ้าเปียงตุลุ่นเลยเชิงที่จ้าเปียงปั้มมาหน้าเปียงไต่จ้าเปียงไหมมาหัวเว้นเนี่ยต้องกูมีเจ้าชู้มาเปลี่ยวเลยจนเราดูว่าโลกมาอี้จีดูว่าเชียงเนี่ยแต่งได้ไอ้นักกูเลยมาทำไปป่ะอี้จีวันอากูแกจนว่าเก่งแค่จนเราได้บีรอจีดูเต็นเนี่ยจนเราไม่ลีกาเสียงดีจนเราที่รู้มาแต่ตนายจอยยับปีมันเสียนายอันนี้มาประมาณลาบีเล็ดด้วยเด็กเก่งแกอยู่อาตาต้องยังเปียกูเต็งดีอาทิตย์ปีบ้าไหมเชียงน้องมาป่ะยูมลามดีไอ้ดอกนี่กงชุบยาสีดอกจันนอดูฮารีตันบียาเมียมาดูมียาอดีกานิ้วสีเจมาร์เอเมียมาเมียมาคู่จันนอดูว่าเตียวเนี่ยเตียวเตยเตียวมันนาลูพี่ยันพี่จันนอดูเมียมาเมียอุจปันเนี่ยว่าจันปันเตียวเนี่ยเมียมาเตียวเปลี่ยนดูดูเวทายเมจจันปันงายเนี่ยเมียมางายเปลี่ยนมินุชูมาฮะบาซายโนญี่ปุ่นเดียวเนี่ยมาเดียวเปลี่ยนตุลุซุงาติดหน่วยจริงติดซุงาหน่วยจริงงาพอกว่าซุมางาอูเลยบาผิดโลซุมีนุญี่ปุ่นงาเมียนมางายกว่าชิ้วมาเลยบาผิดโลซุมีนุงายกว่ายันผิดนี่โลจนเราดูดิอาชีจองเนี่ยดาวจองตองจองเนี่ยเหมียวจองฮ่าตะอายันผิดจาบาดิเราดูว่าตะอาป่วยจาบาดิอดิกาบาผิดโลผิดล่ะเลยจนเราดูอ้างเหงลูจนเราดูว่าอ้างเหงตุ้มยาวยันลูดับไปเลยอ้ามเงวานี่ยามาลุงยูมยาฮะตะเกรอจันโออ้างเงผู้เพียรไปป่ะจันโอรู้เปลี่ยนยิ้มเปลี่ยนยิ้มจันโอรู้จันโอรู้เองดีในงานนี้เปลี่ยนมากูมีมาจีใส่วามากวยบ้านเนี่ยเนาะกูมีมาจีใส่ดูกูดูลูกจาวาเนาะจันโอเช่นนายเช่นมันนี่สวะเข้าไปเลยยาเนาะจันโอนี่กงชกนี่เนี่ยเราไอ้ยิ่งยูเช่นไหมจันโอ้ลงเงี้ยเนี่ยเส้นนี้จ้วจันโอ้อิมาเอี้ยสาวบุมงาเช็ดเลยจันโอ้อิมาตะขาลีเช็ดแต่เด็ดตลาดตะขาลอกกูมีดาวดูดีสาวจันโอ้ไม่มามงงานนี้เช็ดได้ยังไงฮ้อที่เช็ดตัวพี่อ๋อสาวกงน่ะดีละสาวกงน่ะจังสานี่เนี่ยมีอะไรจันโอ้จะมีสบายไปเลยพี่ตัวใหญ่ไอ้หน้าลงเงี้ยเส้นนี้ก็มีอะไรดีเนี่ยอเมริกจันโอ้ไม่มาเช็ดเลยมงงานที่นี่ตัวกงน่ะพี่ฮาร์ดพี่ฮาร์ดอเมริกผู้กบันนิยามเอาไล่นาดีละยกขมันเนี่ยช่วยมาติดกองมันมีมุสุรินนิยามอันนี้จีบอ่ะมีนายแม่เอ็มเลลี่เลยกองมาบ่อะกองนี่อยู่เทเชตาราวฮะฉันว่ามีฉันว่าเขาดีสินะเป็นมุฉันว่ามีกองซะงาอะกองซะงันใหญ่อะกองซะไอ้เท่ามาเจ็ดตู่เช่อกองซางับเบียวอกองซาเป้มุอกองซามุบะอกองซาหากงกองซาเยอจ่อจอมาไอ้ฉิ่งน่ะ30แดนจ่อจุบิมาณีละ80แดนจ่อยั่วละฮะอกงอกองซานิยุติหลอมงดอกองซาหาอกงกองซาเลยอ่ะมาจนเราเปียวผิดไปละมะหุมีละไอ้ฉะเปี่ยวชิ้นสุดะปองซีจินอตัปปัญญาหีญุษะปองซีจินสุดะอตัปปัญญาချက်ပြုတ်ချင်စွာညီညွတ်စွာပေါင်းစည်းခြင်းပဲကျွန်တော်လိုကောင်မျိုးချက်လို့အောက်ပြရလို့မချက်တတ်တဲ့ကောင်ညီညွတ်စွာမပေါင်းစည်းတတ်တဲ့ကောင်ချက်လို့ရှိပဲမုံအကောင်သားလည်းဘယ်ချိန်ထဲလို့ထဲရမှာမသိငံပြားရဲ့အကောင်သားလည်းဘလောက်အချိုးစားထဲလို့ထဲရမှာမသိငါအကောင်သားလည်းဘလို့အယိုးတင်လို့ဘလို့နူးအောင်နက်အောင်လောမှာမသိငါပြောဟုတ်အကောင်သားလည်းဘလို့တောင်းလိုက်ပြရမှာလားဘာမှမသိအဲ့ဒီလိုကောင်မျိုး